جس طرف دیکھوں مسلمانوں پہ ہے آفت کھڑی، دین پر چلتے تو ہم پر دن برے آتے نہیں۔ আঁরা দিনত্তুন বউত দূরে সরি গেইয়ি। শুধু আঁরা নাম আছে দে মুসলমান। আঁর নবী 1400 বছর আগে উম্মতরে ভবিষ্যৎবাণী দি গেইয়ে, ও উম্মত, তোরার এন উগ্গা ফরিস্থিতি আইবো। لا يبقى من الإسلام إلا اسمه। ইসলাম, তোরা আঁর ধর্মরে এমন ভাবে বিনষ্ট গরিবি দে, এমন ভাবে আঁর ধর্মত্তুন তোরা ফিরি যাবি দে, তোরার শুধু নাম্মান থাইবো, মুসলমানিত্ব হদিন কিছু ন থাইবো। হঅ না নাউজুবিল্লাহ। আইস্যে না ন আইয়ে? আইস্যে না ন আইয়ে সময় ইবে? আঁরার দে এতিক্কিন বাড়ি, সরব বাড়া মানুষ ইউন না। আফসোস, হালিয়া ময়দানে হাশরত আঁর নবী আঁরে দঅনর বিরুদ্ধে আল্লাহর হাছে দরখাস্ত দিবো, আরজি দিবো, বিচার দিবো। যেই উম্মতর বিরুদ্ধে, যেই উম্মতর সুপারিশ ছাড়া ময়দানে হাশরত মাঝে কদম লাড়ি ন ফারিবো হনো নবী, হনো উম্মত। সুবহানাল্লাহ ন কইবেন? এই নবী উম্মতর বিরুদ্ধে আল্লাহর দরবারত যুদি নালিশ দের দে অয়, আঁর ডইল্যা, অনর ডইল্যা উম্মত বাঁচনর হনো ব্যবস্থা আছে না? কেন হঅ না চাই? আছে না? আঁরা মুসলমান জাতির বাঁচর হনো ব্যবস্থা নাই। আজি আঁরা মুসলমান জাতি ইহুদি খ্রিস্টানর লাথি কা হাই? ফুটবলর মতো বেতার কা? এক্কান গানর আয়োজন গইত্তো, এক্কান মেলার আয়োজন গইত্তো, এ সমস্ত হতা ন অইতো। যুগে যুগে আঁরার মুসলমানর মইধ্যে হয়টা দালাল ইহুদি খ্রিস্টানর আছে। হনো এক্কান ভালা হাম গইত্তো লাইলে ইয়ানর মইধ্যে বিভেদ সৃষ্টি গরে। আঁরা ছোডবেলা থাকতে আঁরার বাড়ি চন্দ্রঘোনা। মরিয়মনগর কলেজর ফিছদি বড় উগ্গা ড্রেইন আছে। এন্ডে এক্কান মঞ্জিল হয় দে দেরি, মোহরমর 10 তারিখ অইতো দেরি। আঁরা বছরর শুরুত অইতে অইলে 1 টিয়া, 2 টিয়া, 3 টিয়া গরি গরি ফইসা ফেলাইতাম দে, ওই শুধু মঞ্জিল ইয়ানত আইবাল্লাই। ইয়ানর মাঝে আইয়েরে সর্বপ্রথম কিনতাম দে, এক্কান কিনতাম দে, লইতাম দে, ওই গরি চশমা। অর্থাৎ লাল চুকচুইক্যা, নইলে হালমা রঙর একবার হালমা চুকচুইক্যা, নইলে এন্ডেলে সবুজ চুকচুইক্যা। লাল চশমা লইলে, চশমা ইয়ান দিলে আগাগোড়া লাল। ঠিক না বেঠিক? আঁরার মুসলমানর নামধারী কিছু ইহুদি খ্রিস্টানর দালাল। ওই ইহুদি খ্রিস্টানর চশমা, মৌলবি বিরোধী, কোরআন বিরোধী, ধর্ম বিরোধী এক্কান চশমা ফিন্দি। ইতে হালি দেখে দে ইয়ার বিপরীত। আল্লাহ পাকে তারারে হেদায়েত গরে, বেক্কুন হন আমিন। হতার নাম লতা। মানুষও নাই। তই খিয়াল গইজ্জি দে, মাহফিল 10টাত্তুন অইতে লই এই ফইজ্জন্ত বউত বড় বড় আলেম ঢাহাত্তুন বইন্দারে বয়ান গইজ্জে। আল্লাহ পাকে তারার বয়ানরে হেদায়েতর উসিলা গরক, বেক্কুন হন আমিন। আঁই অনরে গরর মুলি সাব, চন্দ্রঘোনার দেশর বাড়া বেশ কাম আছে না, বইবেন তো ধৈর্য ধরি। ঘরোয়া কিছু হতা হইয়ুম। হালিয়া যুদি হয় আল্লায় ধরে, ও মুলি ইউসুফ, তোরে নিয়ি দে ফটিকছড়িত্তুন। তুই আগে ঘরর চেরাগ ন দি, বাআরর চেরাগ, হন্দি প্লেন হাইত অইয়্যি, হন্দি চিত অইয়্যি, হন্দি গিয়া আছি, ইন কিল্লাই হইয়্যে দে? দুনিয়া চলের কি? درد دل کس سے کہوں، کوئی تو غمخوار نہیں، اے خدا تیرے سوا کوئی مددگار نہیں۔ قلب میں سوز نہیں، روح میں احساس نہیں، کچھ بھی پیغام محمد کا تجھے پاس نہیں۔ এমন একটা সময় ছিল, মুসলমানর নাম শুনিলে কাফের ইহুদি খ্রিস্টান তীর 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 ফেহারা গরি দিত। বেক্কুন ঠিক না বেঠিক? এমন একটা পরিস্থিতি হয়, মানে পরিস্থিতি হয়ে গেছে, বর্তমান যুগত মুসলমান অলে ইহুদি খ্রিস্টানর নাম উনিলে গিরে গিরে হাঁফের। ঠিক না বেঠিক? হারনটা কি? হারনটা কি? লম্বা হতা কেন যাই? গত বছর এক্কান গরি হইলে মানষে কি? আজি আঁরা মুসলমান, ভাই ভাই, ভাই ভাই, ভাই ভাই, দলাদলি, দলাদলি অতে অতে বনি ইসরাইল 72 ফেরকা অইয়ে, আঁরা 73 ফেরকা অই। নাউজুবিল্লাহ। সমস্ত 72 ফেরকা টানের দে মুসলমানরে জাহান্নামত। নাউজুবিল্লাহ ন কইবেন? এগ্গো দলে টানের দে হইক্কে? জন্নতর মিক্কে দল উগ্গো টানের দে হইক্কে? আঁরা যাইরগই, উদুর দিলাম গা। ہم مسلمان ہیں مگر ہم میں مسلمانی نہیں۔ دل میں ایمان ہے تو پھر کیوں دین پر چلتے نہیں؟ لا الہ، لا الہ۔ ও মাইগি, নইবো আজি ওয়াজ। মাইগি মানে গিয়ার দিলে মানে হইলজা সহ টানতে, বাবুল হন্ডে। মাইগুরবারা সম্পূর্ণ আগামী অইতে লই কিয়ামত পর্যন্ত মাহফিল ইয়ান আরো অনরা বড় গরি গরন সরফভাটাত। আঁই দিয়ুম ইনশাআল্লাহ। ওয়াদা গইজ্জি, আর ফোন গরন ফইত্তো ন, হন ফইত্তো হবর লই আঁই দিয়ুম। আমিন হন না। হন উদ্দেশ্য অনে দেখাবেন না, শুধু আল্লামা সৈয়দ আহমদ সাব, আল্লামা শাহ মেহেরুজ্জামান সাব, বেক্কুনর রহমতুল্লাহ, আল্লাহ পাকে তারারে জান্নাতুল ফেরদৌস দান গরক, তারার উসিলায় আঁরারও জান্নাতুল ফেরদৌস দান গরক, বেক্কুন আমিন। আঁরাত্তুন গেইয়ে গই তো। বইবেন, এক্কান ঘটনা হইন না, মাওলানা মেহেরুজ্জামান সাব? হইম না? মুআবিনুল ইসলাম মাদ্রাসা হনে গইজ্জে দে? উজুরি ন? উজুরি ন? অঘোর শীত। খোদার কসম গরি হইদ্দে, খোদার কসম। মুহিব্বিন অলরে লইয়েরে বইচ্ছি। খবরদার। জন্নত যেতে হলে, আল্লাহকে পেতে হলে যদি জন্নত যাবার আশা রাখন ইমানদার মুসলমান, আলেম ওলামার ফিন্দা ছাড়িবে। 72 ফেরা বাইর অইয়ে দে, শুধু মুসলমানরে আলেম ওলামাত্তুন দূর সরার দে, দূর সরার দে। নাউজুবিল্লাহ ন হইবেন? মুরিদ অলরে লইয়েরে বইচ্ছি। মুরিদ অলরে লই বইচ্ছি। হতায় হতায় শীত হাইল্লে তো, শীত ফরের তো হদ্দে, আঁত্তে আজিয়ে গরম গরম সর্ফিওয়ালা গোস্ত দি রুডি ফিডা হাইতো মনে হর। সুবহানাল্লাহ ন হইবেন? হনে হদ্দে? উজুরি হনে হদ্দে? মুরিদ অল লই এন্ডিল্লা গম মারের। অতে অতে রাইতর 12টা, 1টা, 2টা অইয়ে, মুরিদ অল গেইয়ে গই আপনা আপনা জাগাত। উজুর থাকতে উজুর লই সবসময় মুরিদ থাকতে অইলে 210 জন। উজুরও শুই গেইয়ে গই। শুই যানর সাথে সাথে উজুরর দরজার মাঝে টগস, টগস, টগস বাড়ি মারের। উজুর, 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 উজুর। উজুর হদ্দে, 2টা বাজে, হন আইল বারা? দরজা খুলি দেহের দে, টাটকা গরম গরম রুডি ফিডে, সর্ফিওয়ালা গোস্ত। সুবহানাল্লাহ ন হইবে? ইবান ডেলিভারি। هر که آید همنشینی با خدا، می‌نشیند با حضور اولیا. অলি হদ্দে ইবা। আলেমর মাঝে, আল্লাহর এলম অর্জনর মাঝে, যিবা পাক্কা প্রকৃত অইরে খোদা পর্যন্ত চিনি ফেলাই, খোদা পর্যন্ত ফোঁইছ্যে, ওইবার নাম অলি, ওইবার নাম। যিবা খোদা চিনে, আল্লাহর রাস্তা ইবা চিনে, এলম ছাড়া আল্লাহর রাস্তা ইবা চিনন ছাড়া সম্ভব না আল্লাহর কাছে ফোঁছন। বর্তমান অলির নামে শয়তানি বাইর অইয়ে, দজ্জাল বাইর অইয়ে, মুসলমানরে ইমানর হারা গরের, আল্লাহত্তুন দূরে সরার, বেক্কুন হন নাউজুবিল্লাহ। এক্কান হইয়ুম দইন মাথার, এক্কান হইয়ুম উতুর মাথার। ইমান ধ্বংস গরনর কেন্দ্র অলির নাম দি মাজার গরি। মাইজভান্ডার হন, খোদার কসম, কেস গরবার আনলাই, আঁই লেচু বাগান কই দে আরো 25 বছর আগে। এরাম তাইলে কেস গর। খোদার কসম, খোদার কসম, এই মুশরিকর দলত মাঝে, বেদাতির দলত মাঝে, যিন মুসলমানর ইমান হারা গরের, ইমান ধ্বংস গরের, এক নম্বর কেন্দ্র, ইমান ধ্বংস গরনর কেন্দ্র, মাইজভান্ডার, মাইজভান্ডার, বেক্কুন হন, নাউজুবিল্লাহ। খোদার কসম গরি হইদ্দি। কেনে কেন্দ্র হুজুর? মাইজভান্ডারত যারা আছেন দে, গরু মইষ ফলা, মাইয়াফোয়া মরতফোয়া তো অবৈধ নাচানাচি ইন তো আছে, ই শরীয়ত আছে না? মাইজভান্ডার উরুস ইয়ানরে কি হয়? নকা মাতের। মেলা, ইয়ানরে কি হয়? মাইজভান্ডারর মেলা। মেলা মানে কি? বুইজ্জন তো মেলা? আচ্ছা। মেলা ইসলামত আছে না, কিন্তু ইহুদি খ্রিস্টানে হিন্দু অলে গরে দে মেলা। কি হয় চ? আরে বাবা জগৎ সাহা, হন। আরে বাবা জগৎ সাহা, বান্দারে দিয়াছো দেখা। কেউ বলে মক্কা ও শরীফ, কেউ বলে খানায়ে কাবা। নাউজুবিল্লাহ, নাউজুবিল্লাহ। বাবা মৌলানা, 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 দিন দুনিয়ার মালিক বাবা মৌলানা। নাউজুবিল্লাহ ন হইবেন? শুধু ন তুই কিতাবুল্লাহ, শুধু ন তুই বায়েতুল্লাহ, তোর থেকে হয় খোদা আল্লাহ, আছে তার প্রমাণ। নাউজুবিল্লাহ ন হইবেন? হন, আরে বাবা জগৎ সাহা, শানে বাবা মাইজভান্ডার, কিতাবর মাঝে আছে তারা। উরুসর সময় তারা রোডে রোডে গেইট গরে। গেইটর মাঝে লেখি দে, মক্কার বুকে ফুটিল যে ফুল, হুবহু ওই তুমিও সে ফুল। রূপে গুণে সর্বদিকে মুহাম্মদ রসুল। দরবারের নাম ভান্ডার শরীফ, হুরে নারে করে তারিফ। কেউ বলে মক্কা ও শরীফ, কেউ বলে মদিনা। ইমান আছে না? ইমান আছে না? পৃথিবীর বুকুরত মাঝে হানায়ে কাবার লই তুলনা দিবো দে এন্ডিল্লা আর হনো ঘর আছে না? হন যায়? আউয়ালে ঘর, সম্মানী ঘর, আল্লার ঘর, যেই ঘরর লই টক্কর দিয়ে দে নমরুদি, নয় যে? সাদ্দাদে নমরুদি ন হানায়ে কাবা বানাই দিলে। নয় যে? আল্লার ঘরর লই টক্কর দি তুলনা গরি পৃথিবীর ঘরর মাঝে আর হনো ঘর বানাইত ফারিবো না? হন যায়? ইমান থাকিবো না? ইমান থাকিবো না? ও জগতর বাদশা, হারে হদ্দে? মাইজভান্ডাররে। তুঁই জগতর বাদশা। আরে বাবা জগৎ সাহা, বান্দারে দিয়াছো দেখা। তুঁই হন্ডে দেখা আছো দে? ইন বুঝতে লাগিবো? কেউ বলে মক্কা ও শরীফ, কেউ বলে খানায়ে কাবা। বাবা মৌলানা, ইতার বাফরে হনোদিন বাফ ন ডাকে, হান্ডার। এই সমস্ত মুশরিকর দল, ইন আল্লাহ রসুল হদে ন চিনে, ধর্ম হন মহদে, ইন লেন্ডার দল। ইন কি দল? আর এক্কান আছে দে উতুর মাথা। ইন এব্বেরে মেইন নান হইদ্দে। মোহসেন অলি অনরা নাম ন ফুনন? মোহসেন অলিয়ে নাম ন ফুনন? খোদার কসম, কেসগর বেডা উব্বলিং সেলেস গরির। মোহসেন অলিয়ে বলতে চট্টলার বুকুরত, বাংলাদেশর পৃথিবীর বুকুরত হনো অলি নাই। নাউজুবিল্লাহ হন। ইবে কি? ইবে কি? অলি নাই? তো মোহসেন অলি। ইবে উগ্গো যোগী অলর বটগাছ। হন, নাউজুবিল্লাহ কি? মুসলমান বাংলাদেশ স্বাধীন অইবার আগদি আঁরার পূর্ব ভারত, পশ্চিম ভারত, বিদেশি ইহুদি খ্রিস্টান অলে রাজত্ব গইজ্জে দেশ চালাই। হিন্দু অলে কি গইজ্জে? ব্রিটিশ, খ্রিস্টান, ইহুদি, হিন্দু একেরই, চোরে চোরে হালতো ভাই। দেশ চালাই। ওই সময় যোগী অলর উগ্গো বটগাছ, যোগী অলর ফুজো, ও গিয়া, ও ফুজো গরে দে কি হন না? যোগী অলর হোদা, সমস্যার সমাধান কি গাছ? বটগাছর ভিতরে ফুঁদিয়ে দে গিয়া মানে। বাংলাদেশ যেত্তে মুসলমানর দেশ স্বাধীন অইয়ে, যোগী অল যেত্তে ধাই গিয়ে গই, ওই বটগাছ ইবারে মুসলমান অলে দল গইজ্জে একদম। মুসলমান যোগী অল বেশিরভাগ দায়ী না, জিন যারা মালিক, ইতারা ফুজোর যারা মেইন, ইতারা দায়ী না? দুই ভাগ অইয়ে, হন, হ ভাগ অইয়ে? একদল মুসলমান, আর একদল কি নাকামাত, ও মাইকিবে গলা টানতে, সোজা অই ন ফারিত্তো, সোজা অই ন ফারিত্তো। মাইক ভাড়া আঁই দিয়ুম, আগামী বছর দি বেয়াগ্গুন। মাইক হাইবা শহরত্তুন লই আইবেন। 10,000 লাগক, 20,000 লাগক। হন হদল অইয়ে? ন মাতের দে। একদল যোগী, আর একদল মুসলমান। মুসলমান তো ওই মানে ফরবর্তীতে দল গইজ্জে দে। কেস অইয়ে সরকারি ভাবে, এহনো আছে। এহনো আছে। যোগী অলে হদ্দে আঁরার বট গাছ, আঁরা ফুজা গরি, সেবা গরি, মুসলমান অলে দল গরি আঁরারে দুঁরে দের। মুসলমান অলে তো এন্ডে কিছু নাই, ওই অত্তুন ভাগ লইবার লাই। উভয় পক্ষে লম্বা ঘটনা। মুসলমানর হনো কিছু দিত্তারে এন্ডে। মোহসেন অলি, মোহসেন বলতে হনো অলি আছে না? তা দেখা বেডা। পীরানে পীর, ওলি কুল সম্রাট, আল্লামা শেখ ফরিদ্দিন আত্তার রহমতুল্লাহ আলাইহি অলি জগতর উগ্গো ইতিহাস লেইক্কি। হন না, অলি জগতর উগ্গো কি লেইক্কি? ইতিহাস লেইক্কি। দুনিয়ার সমস্ত অলি কেরাম অলর ইতিহাস তুলি ধইজ্জে। মোহসেন অলির নাম নির্দেশ নাই। না, মোহসেন অলির নাম নির্দেশ নাই। এহন সমাজে কি অইবো? মুসলমান অলর দাপট তো বেশি। এত তো ইহুদি, যোগী এদ্দে ফুকি অলর দাপট কমি গেইয়ে। সরকারি ভাবে এক্কান সিদ্ধান্ত দিয়ে। কি দিয়ে এক্কান? সিদ্ধান্ত দিয়ে। আঁরা ভন্ডামিত আছি দিয়ে। চাইবো মুসলমান যোগী অলে, হন না? চাইবো দে হনে? যোগী অলে। মাজারর ইনকাম এক বছর যোগী নিবো, এক বছর মুসলমানে নিবো। যেহেতু মাজার ইয়েন, ঘর ইয়েন, বটগাছরে কেন্দ্র গরি যোগী অলে গইজ্জে, আসল হার যোগী অলর। ইয়েন লক্কানা বেক্কানা চাইবো দে, টাইবো দে হনে? যোগী অলে। মুসলমানে সুঁই ন ফারিবো। এক বেচা চাইবো, চালত্তুন লামি ফইরত গোসল গরন ফরিবো। আর এক বেচা চাই, বেচার হতা বুইজ্জন তো বুড়ো বুড়ি অলে। এক বেচা চাই কি গরন ফরিবো? আর এক বেচা চাই ফারিবো। কিয়ামত পর্যন্ত এইভাবেই থাকবে। যে ইতিহাসসান হইলাম, খোদার কসম, যাইয়েরে চন, আছে না নাই? বাস্তব যদি ইবা আল্লাহর অলি অইতো দে অয়, ইবার লয় ইহুদি খ্রিস্টানর লয় কি? যোগীর লয় কি? যোগী কে চাইতো? ঠিক না বেঠিক? হতার নাম লতা। আল্লামা মেহেরুজ্জামান সাব রহমতুল্লাহ আলাইহি হত বড় আল্লাহর ওলি আছিল আঁরা ঢাঙ্গনিয়াল্লা। সরফভাটারে ফর গইজ্জে হইলে ইবা ন, ঠিক না? ہر کہ خواہد ہمنشینی با خدا، می‌نشیند با حضور اولیا۔ এক زمانه صحبت با اولیا، بهتر از صد سالها را به ریا۔ আল্লাহর ওলি অলর, আল্লাহর পিয়ারা বন্দা অলর সোহবতত বইলে আল্লাহ ফইজ্জন্ত ফুঁছিত ফারিবো, হন সুবহানাল্লাহ। আল্লাহ ফইজ্জন্ত ফুঁছিত ফারিবো তো হনে? মাইজভান্ডার মোহসেন অলিয়া যাইবা। ও মুসলমান ইমানদার নরনারী, মূল্যবান ইমান্নান লই যাইবা, ইমান্নান হারাই আইবা। নাউজুবিল্লাহ হঅ না, নাউজুবিল্লাহ হঅ না। কি হঅর হইত ফারো না? মক্কাত মাইজ্জে উগ্গুয়া ফুল ফুইট্টে, ইবার নাম মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। پسندیدی ز جمله عالم را، بما بگذشتی باقی جهان را. ازین گلها همگی دم گزیدی، نمودی صرف او هر رنگ بودی. সমস্ত ফুল অলত্তুন বাছিয়েরে অনরাই এমন একটা ফুল আমি নির্বাচিত গইল্লাম, যেই ফুলর সুগন্ধ সারা পৃথিবীতে ছড়াই পড়বে। বেক্কুনে হঅ না, সুবহানাল্লাহ। گزیدی از همه گل‌ها تو را، نمودی هر سه اوفر رنگ بو را. همه نعمت به کام او نمودی، همه نعمت به کام او نمودی، جهان را دعوت اسلام کردی. দুনিয়ার মাইধ্যে স্রষ্টার সৃষ্টি জগতত যা কিছু একমাত্র আমি আল্লাহ বাদে যা কিছু দি, আমার স্রষ্টার সৃষ্টি জগৎ 80,000 মখলুকাত, 1,12,24,000 পয়গম্বর, আসমান জমিন, জন্নত, যা কিছু নিয়ামত আমি আল্লাহ ব্যতীত সমস্ত সৃষ্টি জগৎ আমি আল্লাহ পাকে অনর উসিলায় বানাই দিবা, কন না সুবহানাল্লাহ। همه نعمت به کام او نمودی، به کام او دو عالم را نمودی. به حق آن که او جان جهان است، فدای روضه او هفت آسمان است. এই মোশেকর দল, বর্তমান নতুন নতুন বউত দল বাইর অইয়ে মুসলমানর মাইধ্যে। নামধারী মুসলমান, খোদার কসম, খোদার কসম। উত্তর আজান কোরআন শরীফ আনি মাথাত দিলেও কইত ফাইজ্জুম, ইউন বেক্কুন ইহুদি খ্রিস্টানর দালাল, মুসলমানরে ইমান হারা ধ্বংস গরনর দালাল, বেক্কুনরে নাউজুবিল্লাহ। হই। তার মইধ্যে উগ্গা দল আছে দে, মুসলমান ইমানদার নরনারী, মুসলমান আল্লাহ রসুলর উম্মতরে নবীত্তুন দূরে সরাইবার চেষ্টা গরের। নাউজুবিল্লাহ ন কইবান? নাউজুবিল্লাহ ন কইবান? আর উগ্গা দল আছে দে নবীরে তুলি আল্লাহর উদ্দি নের গই, নাউজুবিল্লাহ হন না। আল্লাহর উদ্দি নের গই দে ইবা অইয়ে দে বেদাইত্যর দল, এ নাফাখুরুর দল। বউরে সম্মান গইত্তে গইত্তে, বউর মহব্বতর ঠেলাত ফরি, অতিরঞ্জিত গরি মা ডাকি ফেলাইয়ে। হন কি ডাকি ফেলাইয়ে? মা ডাকি ফেলাইয়ে। বউ ইবা বউ তাইবো না? হন না। এ বউ তাইবো না, না বউ সেট্টো অই যাইবো গই। রসুলরে মহব্বত গইত্তে গইত্তে কোরআন হাদিসর সীমা লঙ্ঘন গরিয়েরে রসুলরে খোদার উদ্দি নিয়ে গই বেক্কুন, নাউজুবিল্লাহ। সম্ভব না। দৃষ্টান্ত রসুলরে হন্ডে? হদে আল্লাহর নাম আহাদ, আল্লাহর নাম আহাদ, ইন ভন্ড অলে হদে। নবীর নাম আহমদ, নবীর নাম আহমদ। আহমদত্তুন মইধ্যেত্তুন মিম সরাইয়েরে আল্লাহ ইবা যে আহমদ, আহাদ এদ্দে আহমদ এক, দুনিয়ার মাঝে প্রকাশ অইয়ে দে আহমদ মুহাম্মদ ইবা আহাদ, নাউজুবিল্লাহ। ওই আল্লাহরে, আল্লাহ এক, নবীর শান, বউরে শান, বউরে ইজ্জত, মহব্বত দেখাইবাল্লাই মা, মা হন ফরিবো না রে বা, মা হন ফরিবো না। বউ তাইবো না, ইবা বউ হিসাবে ব্যবহার গইত্তে ফারিবো না। রসুলরে শান দে বয়ান গইত্তো যাইয়েরে সীমা লঙ্ঘন গরি খোদা কইলে ইবা ইমানদার তাইত ফারিবো না। মেসাল তো দৃষ্টান্ত। আহাদ আহমদ তুমি, বড় পীরের বদ্দা তুমি, গৌসুল আজম মাইজভান্ডারি স্কুল খুইলা আছে, স্কুল খুইলা আছে রে বাবা, স্কুল খুইলা আছে। খাজা বাবা মাইজভান্ডারি স্কুল খুইলা আছে। গলায় দিয়া প্রেমের রশি আস্তে ধীরি টানো রে, রঙ্গিলা ভান্ডারি মৌলা রে। ফটিকছড়ির ফাঁসজ্জের রমেশ্বর ফুয়া রমেশ্যা ভান্ডারিত যাইয়েরে, মাইজভান্ডারত যাইয়েরে, এই সমস্ত কুফরি শব্দ ইন মুসলমান অলরে শিখার। হনো মুসলমান এক জররা ইমান থাকতে শব্দ ইন কইত ফারিবো না? তুঁই খোদা, তুঁই আহমদ, হারে হদ্দে, হারে হদ্দে? মাইজভান্ডারর গোলাম আহমদ। নাউজুবিল্লাহ ন কইবান? আবার পীরানে পীর আব্দুল কাদের জিলানী, ওলি কুল সম্রাট, সমস্ত ওলি অলর সর্দার। ইবার নাম হন? আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি। ইবারে হদ্দে, ইবার মর্যাদা নিয়ারে হদ্দে, শুধু ন তুই কিতাবুল্লাহ, শুধু ন তুই বায়তুল্লাহ, তুঁই আল্লাহর কিতাব নয়, তুঁই বায়তুল্লাহ নয়, তোঁয়াত্তুন হোদা অয়, তোঁয়াত্তুন বায়তুল্লাহ অয়, মানে হানায়ে কাবা বাদ দঅ, এন্ডাইর বিয়াক্কুন তোয়াফ গরো। নাউজুবিল্লাহ ন কইবান? এই মুশরিকর দল অক্কল হানায়ে কাবার লয় তুলনা গরিয়েরে, মাইজভান্ডারর তুলনা গরিয়েরে, তারার ভক্ত অল, তারার হোয়ালত্তুন হজর মতো এবাদত তারা মানে মাহরুম গইবে, ঠিক না বেঠিক? ও মুসলমান, হন্ডে রে? হবর নাই দি। ہم مسلمان ہیں مگر ہم میں مسلمانی نہیں۔ دل میں ایمان ہے تو پھر کیوں دین پر چلتے نہیں۔ جس طرف دیکھوں مسلمانوں پہ ہے آفت کھڑی، دین پر چلتے تو ہم پر دن برے آتے نہیں۔ আঁরা দিনত্তুন বউত দূরে সরি গেইয়ি। শুধু আঁরা নাম আছে দে মুসলমান। আঁর নবী 1400 বছর আগে উম্মতরে ভবিষ্যৎবাণী দি গেইয়ে, ও উম্মত, তোরার এন উগ্গা ফরিস্থিতি আইবো। لا يبقى من الإسلام إلا اسمه। ইসলাম, তোরা আঁর ধর্মরে এমন ভাবে বিনষ্ট গরিবি দি, এমন ভাবে আঁর ধর্মত্তুন তোরা ফিরি যাবি দি, তোরার শুধু নাম্মান থাইবো, মুসলমানিত্ব হদিন কিছু ন থাইবো। হঅ না নাউজুবিল্লাহ। আইস্যে না ন আইস্যে? আইস্যে না ন আইস্যে সময় ইবে? আঁরার এন্ডে এতিক্কিন বাড়ি, সরব বাড়া মানুষ ইউন না। আফসোস, হালিয়া ময়দানে হাশরত আঁর নবী আঁরে দঅনর বিরুদ্ধে আল্লাহর হাছে দরখাস্ত দিবো, আরজি দিবো, বিচার দিবো। যেই উম্মতর বিরুদ্ধে, যেই উম্মতর সুপারিশ ছাড়া ময়দানে হাশরত মাঝে কদম লাড়ি ন ফারিবো হনো নবী, হনো উম্মত। সুবহানাল্লাহ ন কইবান? এই নবী উম্মতর বিরুদ্ধে আল্লাহর দরবারত যুদি নালিশ দের দে অয়, আঁর ডইল্যা, অনর ডইল্যা উম্মত বাঁচনর হনো ব্যবস্থা আছে না? কেন হঅ না চাই? আছে না? না বলে হুজুর গলা ফাটাইলে কি কোরআন হঅন না? وقال الرسول يا رب إن قومي اتخذوا هذا القرآن مهجورا। ও আল্লাহ, আঁই ন হাই, ন ফিঁদি, ঘুম ন যাই, ফাত্তর হাই, আঁর সাহাবায়ে কেরাম অলরে বউরে লারি বানাই, ফোয়ারে এতিম বানাই, যেই ধর্ম আঁই পৃথিবীর আনাচে কানাচে ফইজ্জন্ত ফোঁছাই, ধর্ম ইবারে আমার উম্মতে অবহেলা গইজ্জে, কোরআনরে ছাড়ি দিয়ে, ইহুদি খ্রিস্টানর তালে তালে নাইচ্যে, বেক্কুন হঅ না নাউজুবিল্লাহ। ইবা আছে দে রসুলরে মহব্বত গইত্তে গইত্তে ওই মা ডাকাই ফেলি, খোদা, খোদা কই ফেলি, নাউজুবিল্লাহ হঅন না। আল্লাহ এক নাই কউক, ভিন্ন হতা। আর এক দল আছে দে, মুহাম্মদত্তুন দূরে সরাইতো চার। দল ইবার ফরিচয়, ইবা নতুন বাইর অইয়ে দে। ইবা নতুন বাইর অইয়ে দে। ইবার নাম আহলে হাদিস। হন ইবার নাম? ইবার নাম কি হন না? হনিকিয়ে যুদি সরব্বা এলাকাত আহলে হাদিস নাম ধরি যুদি লই আয়, ফরিচয় দে, এরে বাঁধিয়েরে, লেংডা গরি, ইতারে গলা বন্ধ গাড়ি ফেলাবি। নইলে আঁরে হবর দিবি। ফইলে প্রশাসনরে দিবি হবর। ইতে ইহুদি খ্রিস্টানর দালাল। ইতে ইহুদি খ্রিস্টানত্তুন অধম। ইতে মুসলমানর ইমান নষ্ট গরের। তারার উগ্গা স্কলার। ইন মুতালা ন গরে তো। রফিকুল্লাহ আফসারি, যুবক ভাই অল, উয়া খেয়াল রাইক্কুন, যারা মোবাইল চঅন। ইতার নাম কি হন না? আব্দুর রাজ্জাক বিন ইউসুফ, হন আব্দুর রাজ্জাক বিন ইউসুফ। মতিউর রহমান মাদানী, ইন তারা স্কলার, যিন একবারে মোবাইলত অ্যাভেলেবেল। মারে মারে মানুষ। রফিকুল্লাহ আফসারির হতা হই। ইতে হত্তর খান্দাস, হত্তর ইহুদির বিজ্জু, ইহুদির বাইচ্চা। ইতে রসুলুল্লাহ বলে কোরআন হাদিসত নাই, ইসলামত নাই, নাউজুবিল্লাহ হন না। না, অনে নাউজুবিল্লাহ ন হইবান, অনে নাউজুবিল্লাহ ন হইবান। লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ বললে বলে ইমান যাইবো গই। নাউজুবিল্লাহ, হত্তর হান্দাস, হত্তর হান্দাস। ইতে হদ্দে লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ হন না নাই? আচ্ছা, ইহুদি কোরআন জানে না? খ্রিস্টানে কোরআন জানে না? জইগ্যে কোরআন, ওরে জইগ্যের ফুয়া জইগ্যে। তোর বাই ন ফাদে বেডা উতই, তুই ফাদদ্দে বেডা চিতই। খোদার কসম বলা, তুই কেনে হইলি বেডা? কোরআন হাদিসর ফিষ্টে ফিষ্টে ফিষ্টে, কোরআনর ফিষ্টে ফিষ্টে, লা ইলাহা, ফালাম আন্নাহু লা ইলাহা ইল্লাল্লাহ, সূরায়ে মুহাম্মদ, সূরায়ে ফাতিহা উল্টাই চা। সূরায়ে ফাতিহাত মুহাম্মাদুর রাসূলুল্লাহ। দেখায় না, দেখায় না? আছে না রে কোরআন হাদিসে? ইতে হদ্দে, লা ইলাহা ফইল্লি শিরিক অইবো। নাউজুবিল্লাহ। সাহাবায়ে কেরাম বেগ্গুন মুশরিক আছিল দে নে? তুই হালি এবেন্নে আইরে এন্ডে শিরিক কি ফালি দি? এন্ডে শিরিক কি ফালি দি? লা ইলাহা ইল্লাল্লাহ ব্যতীত জন্নতত যাওয়ার ব্যবস্থা, আল্লাহকে পাওয়ার ব্যবস্থা আর হনো রাস্তা আছে না কেনে? হন আছে? ইতা আরো এক্কান হইয়া। আঁরা 14 তারিখ শাবানর শবে বরাত, শবে বরাত, লাইলাতুল মুবারাকা ফালন ন গরি, আছে না নাই কোরআন হাদিসত? মুরব্বি অলে হয় না ন হয়? হাদিসর মাঝে আছে না নাই? নবী হয় না ন হয়? ইতে হদ্দে শবে বরাতর রাইতর দিন এবাদত গরিবেল্লাই মসজিদত যনত্তুন বেশ্যাহানার পতিতালয়র মাঝে যন আফজল বেশি। না। ইতে এই মুসলমান না? এই মুসলমান না, হন না? খবরদার। নাম দিয়ে দে, নকা মাতের। আহলে হাদিস, নাম দিয়ে দে। একজনত্তু বলে ফুয়া উগ্গো অই নি বলে হালা। ওবা টাইম অইলে এক্কানা হই this. মানে গলা হাই দিগি। আর 23 তারিখ সন্ধ্যা ওয়াজ গইত্তে পাইত্তাম ন। একজনত্তু ফুয়া উগ্গো অইয়ে দে হালা চুচুইক্কে। কি হন না? হালা চুচুইক্কে। এহন ফুয়া হদ্দে, আঁর ফুয়া হালা। আঁই যদি হালা টালা হই, হনক্কে হই, আঁর ফুয়ার মন ক্ষুণ্ণ অই যাইবো গই বড় অইলে। আঁই ফুয়ার নাম মান দিয়ে দে লাল মিয়ে। ফুয়ার নাম রাইক্কি দে কি? লাল মিয়ে। ফুয়া কি? মাইফুয়া উগ্গো বিয়া দি। বিয়াই আইস্যি। ইন ওয়াই যুগত আঁরা দেইক্কি গুরো গুরো থাকতে। বিয়াই আইলি, ঝির অর আইলি, বা ফুয়ার অর আইলি, বা ফুয়ার অর এত্তুন মানে ফুয়ার অর যাইলি, এত্তে বিয়াইনর মুরব্বি এক্কান বউত সম্মান আছিল। এনে জুতা লই দন, ঠেং, ইয়া আছে না? ইয়া আছে না? ইয়া বিয়া অদ্দে কালাবত। ঘরত ন আনের। এহন নতুন বিয়াই এলা গইজ্জে। বিয়াই যেত্তে আইস্যি, ফুয়ারে ডাক দি, "ওরে লাল মিয়া, তোর তালে আইস্যি বেডা, তোর বইনর, তোর আবার অর আইস্যি এক্কানা, তুই জুতা এদ্দে লোটা উয়া লই আয়।" ফুয়ায় যিবারে লাল মিয়া হই ডাক দিয়ে, দেহের দে হালা চুচুইক্কে। বিয়াই, ইবা তো নতুন বিয়াই। আহাইয়ে ঠাডার ফইজ্জে মানে, আশ্চর্য অইল। ও বিয়াই হদ্দে, "ও বিয়াই, কিরে তুই এনগরি আহমক অই গেলি গই, তুই এনগরি বেশ অই গেলি গই? হারনটা কি? তোঁয়ার আওয়াজ কেমন দেখি?" হদ্দে, "বিয়াই, আঁত্তু তোঁয়ার কিছু গম ন লাগে।" হদ্দে, "কি গম ন লাগে?" হদ্দে, "তোঁয়ার হাম বেয়াগ্গিন শুরুগান যেত্তে দুই নম্বরি, বেয়াগ্গিন দুই নম্বরি ফান লাগে।" হদ্দে, "ও বিয়াই, কি নম্বর? কি আঁর হাম কি? ও কি দুই নম্বর অইয়ে দে?" হদ্দে, "তুঁই ফুয়ারে ডাক দিয়ো দে।" অ ভাই সলিম, ইবা হনো মাইক ন। অ ভাই, তুই আঁই উল্টা হইলাম তো। আঁই চন্দ্রকোনা দুই জাগাত মাইক ভাঙি দে, আঁই ইউছুফ মদনী। এন্ডে মাইক ডিস্টার্ব গইজ্জে দে। অ ভাই, তুঁই বিয়াইরে ডাক দিয়ো, মানে ফুয়ারে ডাক দিয়ো দে, বিয়াই লাল মিয়া গরি। ফুয়া তো দেখিলাম দে তেলন ফাতিলত্তুন হালা। তোঁয়ার হাম দুই নম্বরি ন? দুই নম্বরি ন? ঘটনা কি? হদ্দে, অ বিয়াই, আঁই দুই নম্বরি ন দে নয়। আঁত্তু প্রথম উগ্গো আল্লায় মরতফুয়া দি, মাইফুয়া যিবা দিবা তোঁয়ারে দি ফেলায়। মরতফুয়া অইয়ে দে হালা। আঁই যদি হালা রাখি, অইন্য এক্কান নাম রাখি, আঁর ফুয়ার মন ক্ষুণ্ণ অইবো। আমার ফুয়ার মন্নান খুশি গরিবার লাই আঁই লাল মিয়া গরি ডাক রাখি দি। হালা মিয়ার নাম রাখা লাল মিয়া, হর লেবুর নাম রাখা মিডেল। বাঁশ সুন্নি নাম রা সুন্নি মশু, পাক্কা সুন্নিরা তু ওয়াহাবি মগু। এই ইহুদি খ্রিস্টানর দালাল। রেজভির দল, ইবা অইলদে হার দল হন না? তোরা বেক্কিন জানি বেডা। ইবার হাম অইলদে রসুলর তরিকাওয়ালা, রসুলর আশেক অলরে, ইমানদার অলরে ইহুদি খ্রিস্টানর শিগে দিয়ে ফুসি, ওয়াহাবি শব্দ কই, মুসলমান ইতারাত্তুন দূরে রাখিবো, ওই বান্ডার মাঝে নিয়েরে হবর সিজদাত লাগাই দিবো, বটগাছ ফুজাত লাগাই দিবো, নাউজুবিল্লাহ। হতার নাম লতা। হায় নাই। আয়াত ফইজ্জিলাম দে, অনরা মানুষ জন হম। খিয়াল গর, যদি আঁর হতার দ্বারাই যদি উগ্গুয়া আল্লার মাইয়াফোয়া যদি আমল গরি ফর্দানশি অয়, কিছু লাইগতো ন বাজি, টিঁয়ার লাই ন অয়। ফটিকছড়ি আঁরা যে মাদ্রাসাত থাকি লক্ষ লক্ষ টিঁয়া দিলে শেখ উগ্গুয়া আনিয়েরে এন্দি মেহেরি দি ঘুরে নি গই এন্দি ওই শিলং মাদ্রাসা ইয়ান নি চন্দ্রকোনা নিয়েরে বিল্ডিং এক্কান বাজেট গরে, মসজিদ এক্কান বাজেট গরে, আবার 12টা বাজে ফোঁছাই দি। খোদার কসম, অনরার ফোয়া আঁই, অনরার দেশিত্তে হক আছে না নাই? যদি এগ্গুয়া মাইয়াফোয়া যদি ফর্দানশি অয়, আঁর লাই নাজাতর উসিলা বেক্কুন না, আলহামদুলিল্লাহ। হাটাজারি মাদ্রাসা যেত্তে অইয়্যে, তই মদরসে আঁরার মাদ্রাসার ফোয়াইনে তো সুন্নত পালন গরে, ঢিলে ব্যবহার গরে সুন্নত। ঢিলে ব্যবহার গরন কি? সুন্নত। মেসওয়াক ব্যবহার গরন কি? তই বলে, এন্দে ও মাদ্রাসার সাইডে জবিন আছে দেখ, এন্দে ফোয়ালে ঢিলে বেক্কুন দেখা যায়। জবিনওয়ালা আইয়েরে বলে মতন সরে আবৃত্তি দিয়ে। অনে হন্তা যে হন মাদ্রাসা গইত্তে লাইগ্গো দে। অনর ফোয়া হদে ঢিলে গরি গরি আঁর জবিন পুরাই ফেলি। হুজুরে হদে বলে, হদে ভাই, তোর ঢিলে আঁর ফোয়ার, তোর জবিনত আঁর ফোয়ালের সুন্নত ঢিলে গরি ঢিলে বারে পুরাই ফেলি, আঁই সাফ গরি দিয়ুম। তুই এক্কান হতা আঁরে হ। হালিয়া ময়দানে হাশরত তুই এক্কানা থিয়াই আল্লারে হইত ফারিবি নি? আঁর ফোয়ালে ঢিলে গইজ্জে, আঁর জবিন পুরাই ফেলাইয়ে, আঁই সাফ গরি দি, আল্লারে হইত ফারিবি নি? ইয়ান আঁর লাই নাজাতর উসিলা অইবো বেক্কুন না, আলহামদুলিল্লাহ। আল্লাহ হদ্দে মাইয়াফোয়া অলরে ঘরত থাকো। আল্লাহ কি হদ্দে? মাইয়াফোয়া অলরে ঘরত থাকো। ফর্দা দুই প্রকার। হন, ফর্দা হয় প্রকার? দুই প্রকার। এক নম্বর ফর্দা, দুই নম্বর ফর্দা। ফর্দা মানে ইনের ঘিরে, সেফটি ওয়াল, প্যাকিং, প্যাকেট। ঠিক না বেঠিক? ইহুদি খ্রিস্টান মাঝে ফর্দা আছে না? ইতারা মাইয়াফোয়া মরত এক বরাবর ন না? ইহুদি খ্রিস্টান লাল কুত্তা ইয়েলা বা হমজাত কইত্তা ননি বউরে কুত্তা লাগাই দিতে গরি। নাউজুবিল্লাহ ন হইবা? ও তোঁয়ারা মোবাইল ন দেইক্কা লাইগ্গো না? কুত্তা হট্টা লাল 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 লাল, লাল লাল মাইয়াফোয়া হট্টারে লেই দে। ইহুদি খ্রিস্টান ইবা দল হন্নো? ন কামাতে। নিজর বউরে, ফোয়া বইনরে, মাইয়াফোয়ারে লাল কুত্তা লাগাই দিতে গরি জাতি বে। ইতারার লাই ফর্দা আছে না? আল্লাহ ফর্দা হারে কইয়ে দে? ও ইমানদার নর নারী, আঁর রসুলর উম্মতর উম্মতি, যারা জন্নতত যাইতে চ, দুনিয়ার শান্তি থাই জন্নতর আশা গরো, তোঁয়ারা দুয়া ফর্দা পালন গরিবা। এই আয়াতর মাঝে কই দিয়ে, আঁই যে আয়াত হন, وقرن, ন কামাতের, وقرن في بيوتكن। বাইত মানি ঘর, বুয়ুত মানি একাধিক। ও মুসলমানর নর নারী, তোমরা ঘরত মাঝে, ঘরত বসবাস গরো। ওই, তোঁয়ারা হন্ডে থাকো? ন কামা, তোঁয়ারা হন্ডে থাকো? ঘরত। ঘরত থাকো না, হ নম্বর ফর্দা? আঁই ওয়াজ এনে এদিনও গজ্জি গত আগস্ট সপ্তাহ। ইতারা আরো ফত্যি বছর হয়তো ফর্দার ওয়াজ হয়। আঁর দবে যদি ফর্দার ওয়াজ গরি যাই, আইতে বছর আন্ডা আইনি হইতো ন। তো গুই নোয়াই নোয়াইতুন তো হই যাই। হন ফর্দা হ প্রকার? ফর্দা হ প্রকার? হ নম্বর? এক নম্বর, দুই নম্বর। মাইয়াফোয়া ঘরত থাকন হ নম্বর ফর্দা? এক নম্বর ফর্দা। হন, মুসলমান এহন সারা দুনিয়াত আল্লাহ দি আঁরার শরফ বাড়া, চন্দ্রকোনা হুদালার, আঁরার রাঙ্গুনিয়ার মাইয়াফোয়া বউত ভালা। আঁই বাইরে গুন হইদ্দি। বর্তমান ঘরত থাকইন্নে মাইয়াফোয়া বেশি না বাইরে যাইন্নে বেশি? হন। সংখ্যা হদ্দুর? 999 জন ঘরত বাত্তুন বাইরে গেইয়ে গই। ফর্দা ফালন গরেদ্দে, ঘরত থাকেদ্দে, ঘরত্তুন বাইর ন অদ্দে এন্ডিল্লা হাজারত উগ্গুয়া আছে না? আঁই তো আর চন্দ্রঘোনা ন দেখির। আঁই তো আর চন্দ্রঘোনা সরফভাটা তো আছে না এহন। আঁর বুঝি আছে, আল্লাহ আল্লাহ করো। 999 জন। না বলে, ইক্কা ধইল্লে, ওই সামুদি রোজা আইদ্দে। আরে অনরে ঘুমুর লাগে। ভাত খা ভাই। ওই তো অন্ডে গামর ফাতা ফাতালত ফালাই। ব্যাংকতি 100তে 20,000 মারের। ইদি ব্যাংকত্তুন চুরাই। বুঝো না? আর বেডা তাইলে ওই দে রে। ফোয়া উয়া বুয়াত দি, ওই দে ব্যাগের দে টিয়ন লই টাঙ্কি মারি মারি কি গরে মার্কেট? হায় হায় আফসোস। درد دل کس سے کہوں، کوئی تو غمخوار نہیں۔ درد دل کس سے کہوں، کوئی تو غمخوار نہیں۔ اے خدا تیرے سوا کوئی مددگار نہیں۔ قلب میں سوز نہیں۔ দেইক্কোন নি? এক গরি মারদ্দে টানে, টানের দে কইলজা সব। روح میں احساس نہیں، کچھ بھی پیغام محمد کا تجھے پاس نہیں۔ নাম আছে দে ইসলাম, মুসলমান, হাম জিরো, হাম। নবীর আশেক, নবীর উম্মত বুলি তরিকের খুদ্দি নাই। নাউজুবিল্লাহ না। আঁরা বেক্কুন আল্লাহ পাকে তৌফিক দক, আঁরার মাইয়াফুয়া অলরে বেশি কিছু ন অয়, ওয়ান। 999 জন মাইয়াফুয়া বাইর অই গেইয়ে গই। কি হারনে? উগ্গুয়া মাইয়াফুয়া ফা যাদ্দে 1000ত্তুন বই লই বাইর নঅর। কি হারনে? হারন লাইবো না ন লাইবো? যেই মাইয়াফুয়া উগ্গুয়া 1999 জনত্তুন উগ্গুয়া মাইয়াফুয়া ফা যার, যিবে আল্লারে ভয় গরি, নবীরে ভয় গরি, আল্লার তরিকারে ফালন গরের, আল্লার হুকুম ফালন গরের, কি ডরে হন না? আল্লার ডরে। কি ডরে? ইবে হদ্দে আঁত্তে দুনিয়া ইয়ান অল্প দিনর দুনিয়া, মরতেই হবে, যেতেই হবে, হিসেব নিকেশ দিতেই হবে, ফিডুর চাম লাগবে না, হাড্ডি খুলি ফেলবে। অবুক আল্লার বিধান ডিনে গইল্লি জাহান্নামত যন ফরিবো। এই ডরে, হার ডরে হন না? ন মাতের দে। মুসলমান মুরব্বি অল ওয়াজ ন বুইজ্জে লাইগ্গুন। গত্তর দা ন বুইজ্জে লাইগ্গুন। হার ডরে? আল্লাত্তুন, আল্লার ডর ইয়াত্তুন বড় ফারাদার দুনিয়াত মাইজ্জে আর কিছু নাই। আর্মি, র‍্যাব, সৌদের, যাত্তে খোদার ডর আছে, ইতারে কিয়া সৌদ অন ফরিবো না? ইতে কেঁচা আইলত ফারা দিত ফারিবো না? আজান দিলে দোয়ানত বই থাইত ফারিবো না? ইতে ওয়াজর সিজন আইলে মৌলবীর বিরুদ্ধে যাইত ফারিবো না? মানে এত হাম নাই, ওয়াজ এক্কান দিবো, মৌলবী হাতটা বিশ্বর লই যাইবো। নাউজুবিল্লাহ। ইন আছে দে আজি আঁরা। লা ইলাহা ইল্লাল্লাহ হই। ইয়া হদ্দে না, না, লা ইলাহা ইল্লাল্লাহ হন্ডা নাই। মানি কি হই দে? আঁরার মূল লা ইলাহা মুহাম্মদুর, আল্লাহ একত্ববাদ। আল্লাহরে পেতে হলে একটা রাস্তা, যেভাবে মানতে হবে, যার অনুসরণ করতে হবে, মুহাম্মদুর রাসূলুল্লাহ। এই ছাড়া দ্বিতীয় আর কোনো রাস্তা, আর গুন যিয়ুন বাইরে কচুরলতির ডইল্যা, ইন বেয়াগ্গুন জাহান্নামর রাস্তা। হতা এক্কে নজর দি। যারা 999 জন বাইরে গেইয়ে গই, ইন কিল্লাই বাইরে গেইয়ে দে? আল্লার ডর নাই দে। আছে না আল্লার ডর? আল্লার ডর তাইলে বাইরে থাইক্তো না? হন না, বাইরে থাইক্তো না? جس علم کو تاثیر سے ظن ہوتے ہیں ناظن، کہتے ہیں اسی علم کو ارباب نظر موت۔ تہذیب فرنگ دین کیا مرغ عموماً، ہے حضرت انساں کے لیے مرغ ثمر موت۔ আঁর নাম ন ধইজ্জুম। ডক্টর, বাংলাদেশ বিখ্যাত প্রসিদ্ধ কবি, কবি নজরুল, কবি ইকবাল, কবি নজরুল, কবি নজরুল কি হঅর? কবি নজরুল হঅর দে, যে শিক্ষায়, আঁর হতা একবারে গিয়া তাই, যে জ্ঞানে মাইফুয়ারে ফুরুষ বানায়, মাইফুয়ারে কি বানায়? ইবা শিক্ষার নামে মদর ট্যাবলেট হন, মদর কি? মদর ট্যাবলেট। শিক্ষা ইবা লইলে জাহান্নামত যন ফরিবো। হন না, নাউজুবিল্লাহ হন না। جس علم کی تاثیر سے زن ہوتے ہیں نازن۔ হন না, جس علم کی تاثیر سے زن ہوتے ہیں نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ যে জ্ঞান অর্জন গরনর দ্বারাই মাইফুয়া ঘরত্তুন ফর্দাত্তুন বাইর অইরে, মাইফুয়া মরত্তুয়া দুঁরোদুঁরি গরে, লেন্ডা হালে, মানি, বেয়াগ্গুন হামজামাতি অইরে, লেন্ডা অই যায়গই, উদ্দা অই যায়গই, ফর্দা হারাই ফেলায়, দ্বীন হারাই ফেলায়। ইবা শিক্ষার নামে, ইবা শিক্ষা নয়, ইবা মদ, ইবা কি? تہذیب پرندی نہ کیا مرغ عموماً، ہے حضرت انساں کے لیے مرغ ثمر موت۔ ইহুদি খ্রিস্টানর কালচারে আঁরা মুসলমান জাতির মাইফুয়ালরে অসভ্য বানাই ফেলি, ঠিক না বেঠিক? একজনে বলে ফোয়াল্লাই বোয়াইন্নি নি বর ফোয়াল্লাই। কিনো এন্ডে ফোয়া ডিস্টার্ব কা গরে? ফোয়া বর গল্লাই বউ আইন্নি, হন ফোয়া বর গল্লাই কি আইন্নি? এহন ফোয়া আছিল দে মৌলভী সাব, হাটহাজারীর ফারেক। ভাই অলরে হই দিয়ে দে, অডে যাইস, তোর ভাবির হুদ্দে, তোর ভাবিত্তে যা কিছু লাগে ফর্দার ভিতরে দিতে হইস এক্কানা, ডিস্টার্ব ন গরিস, তোর ভাবির হাছে, তোর ভাবির লয় কি ন গরিস, ডিস্টার্ব। বউরে হই দিয়ে দে, হবরদার, ইতারাত্তুন বাঁচি থাইবি দে, হাডা, যা লাগে আঁর ভাই অলরে দিবি, ফর্দার ভিতরে দিবি। হনে হই দিয়ে দে? যিবা বিয়া গইজ্জে ইবা। এই হতা বাফর হানত গেইয়ে। ফোয়া যাই হইয়ে ছোড, আব্বু, আঁর বদ্দাল্লা কি বউ আইন্নো দে, আঁরারে বলে ঢাকো যাইতো মানা গইজ্জে। ঢাকো ন যাইতো, আঁর ভাবিরে হই দিয়ে, আঁরারেও হই দিয়ে। তে বাফে হঅদে, ওরে বাদইন্না! ফোয়া ইবা, বউ ইবা তোর হাইল্লা গান নি দিন ওরা। তুই আঁর ফোয়ালরে কিল্লা তোর বউল্লা মাইত্তো মানা গইজ্জস দে? যা। আঁর ফোয়াল যদি তোর বউল্লা মাতি ন ফারে, তুই আঁর বউল্লা ন মাতিস। হতা ন বুঝন মাল্লা। হতা ন বুঝন মাল্লা। হ্যাঁ? ইবার বউ ইবা ফোয়ার কি? আফসোস। বর্তমান যুগত হাজি হ, ফাজি হ, মুলুই হ, টুলুই হ। ফর্দা আছে না? আছে না? নাই দে কিল্লে, খোদার কি নাই দে? আবার সময় গেইয়ে না? হ্যাঁ? উনিবার না এক্কান ঘটনা হইতাম। যে সমস্ত মাইফুয়া ফর্দা ছাড়িয়েরে, স্বর্ণ দামি না বেদামি? ইন ওয়ানে ঠকস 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 গরি ধারা বাগি যায়, ন হইর হই দি, সময় হম দে, মানুষ হম দে। স্বর্ণর প্যাকেট ইবা হত অইবো অনুমানিক? 1000 টিঁয়া ন অইবো? এক ভরি স্বর্ণ, 1.5 লাখ টিঁয়া স্বর্ণর প্যাকেট ইবা হমত 1000 টিঁয়া ন অইবো? একবার হম হইদ্দি। আতর যত বড় দামি প্যাকেট, এত বড় কি? ফর্দা প্যাকেট। ইন হাল্লাই? দামিল্লাই, দামি জিনিসল্লাই, ঠিক না বেঠিক? যে জিনিসর দাম নাই, ইনর প্যাকেট নাই, আছে না ইন? উদ্দে। ইন কি? সব বাড়াত বারো, আচ্ছা, সব বাড়ানো। আঁরা চন্দ্রঘোনা গো। আঁরা চন্দ্রঘোনা গো কেলা বেয়ারি আছি। ইতে কেলা বেয়ারির মাঝে প্রসিদ্ধ। গোডা বেয়াগ্গুন ইতাত্তুন কেলা জাবাই ফরি লয়। ভালা ভালা, ভালা ভালা হাসিলত্তুন কেলা আইনতো। ইতার কেলা আনিলে মাত্র লই যায়গি। একদিন বলে আঁর বুড়িরে হদ্দে, হদ্দে ইয়া গিয়া গরো। হদ্দে আঁই তো কাস্টমারল্লাই সময় ন ফাই, আঁর কেলা তো ন থাকে। হনো হদ্দে কাস্টমার তো হষ্ট গইতো, হষ্ট কিল্লা গইতো চলন। তুঁই কেলন সুলি দিয়ো, আজিয়া সুলিয়েরে লই দিয়ো। হ্যাঁ, কেলন সুলি দিয়ো, আজিয়া সুলিয়েরে লই দিয়ো। ইতে বলে কেলা বেয়াক্কুন সুলিয়েরে, মানে, বিরাট বিরাট লাইব্রেরি না লই গেইয়ে। এনে নেত মাছি বইয়ির, বাজার দি তো মাছি। হনো কাস্টমারে ফিরি ন চার। আগর ঘরত্তুন সরস কেলা। ফর্দা ছাড়া, পার্টিশন ছাড়া, কেলা ন চলে। মাইফুয়া কেন চলিবো? হন খোদার কসম। দেখির আঁরা বর্তমান যুগত যেই মেয়ে ফদ্দাকার উগ্গো ফদ্দাশীল মাইয়্যা, যাত্তে আছে, হবর লই, টিঁয়া দিয়েরে নের। নয় যে, দাবি ছাড়া টিঁয়ার উঅর টিঁয়া দি ফাইবেন না, আছে না? ফাইলে নেরবো। সুন্দর সুন্দর। ঘরর অভাব নাই, টিঁয়ার অভাব নাই, এক্কেবারে সুন্দরর অভাব নাই। বেফদ্দা, কিয়া নের না? ফর্দা ছাড়া খেলা ন চলে। ফর্দা ছাড়া তুই মহিলা কেনে সম্মানী, মহিলা কেনে চলিবি? আল্লাহ পাকে মুসলমানর নরনারীর সম্মানী জিনিস। যেদ্দুর সম্মান মহিলা জাতিরে ইসলাম ধর্ম দিয়ে, মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম দিয়ে, আর হনো জাতি দিত ন ফারে। বেক্কুন আলহামদুলিল্লাহ। সমস্ত ইহুদি খ্রিস্টান 36 জাতির মাঝে 35 জাতি বেক্কুন চাদ্দে মুসলমানর মাইয়্যা অলরে ফর্দাত্তুন বাইর গরি, ওই কি হয় দে, অ্যাডভার্টাইজ দে, সাইনবোর্ড দি দি মাইয়্যা আর্টিস্ট গরি গরি। ইনি হসা। দোয়ানর উদ্দি ক্যাম্পাস দে দে, ইন বেগ্গুন মাইয়্যার ছবি না, না। বাজারর বেচাকিনের সম্পদ বানাইতো চার। নাউজুবিল্লাহ। ঘটনা হইয়ুম না। ফর্দা হত বড় গুরুত্ব জিনিস। উগ্গো এক নেককার মাইয়্যা যদি অই দে, ফর্দানশী অই দে, কোরআনওয়ালা, কোরআন পেটওয়ালা যদি অই দে, ইবাত্তুন আব্দুল কাদের জিলানী অইবো, ইবাত্তুন মুহাম্মদ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অইবো, ইবাত্তুন মঈনুদ্দিন চিশতি অইবো, ইবাত্তুন না, বাহাউদ্দিন নকশবন্দি অইবো, ইবাত্তুন নেজাম অলি অইবো, ইবাত্তুন বায়েজিদ বোস্তামি অইবো, হত্তুন অইবো দে? যিবার গাছ, যিবে গাছ ভালা, যিবে কি গাছ? বাদি গাছত আঙ্কুর ধরিবো। খোদার কসম, যে সমস্ত মাইয়্যা ফর্দাত্তুন বাইরে গেইয়ে গই, 9999 জন, হতজন হন না? যিন ফর্দা হারা অই গেইয়ে গই, মাছি বই গেইয়ে, ইন অই দে ধর্ম হারা অই গেইয়ে গই, ফর্দাত্তুন বাইরে গেইয়ে, ইন নষ্ট অই গেইয়ে, ফেডি ইন নষ্ট অই গেইয়ে গই, বেহাইয়াত্তুন, লাসারাত্তুন, বেশ্যাত্তুন, বেফর্দা মাইয়্যাত্তুন নেককার ফোয়াছা ন অইবো। খোদার কসম, খোদার কসম। এ বর্তমান যুগত শতকরা প্রায় 90%, 95% ফোয়াছা ভালা ন, শুদ্ধ ন, বাপ ন মানের, মা ন মানের, চুরর, এরা হইলে কি দি যার। আঁরা মদরিছ অলর তো বর্তমান যুগর ফোয়া ফরাতে হষ্ট। ইতার ভিতরে ন যার তো, ওই বাদি গাছত্তুন অইয়ে দে। বাদি গাছত আঙ্কুর ধরিবো না? ন কামাতে। হতা আঁর হতা ন বুঝতে লাগিবো। ধরিবো। আবু সালেহ মুসা জঙ্গি দুস্ত হন, আবু মুসা জঙ্গি দুস্ত। ওই যুগর জগৎ বাছা অলি। আলহামদুলিল্লাহ ন হইবেন? ইমাম শাফি সাব তরিকে। ইবে ডিসিশন মানতো তো হন ইমাম, চাইরো ইমামর ডিসিশন হক। বাস্তব, হনো দ্বন্দ্ব নাই। ইমাম শাফি সাবর নীতিমালাত আছে দে, বিয়া ন গরি, খালর চরত যাই, ফাআরর মনুত যাই, ঘরে কুডুলি এক্কান বাঁধি, চরর ফাআরত যাই, কুডুলি এক্কান, ফান্ডাল এক্কান, ওই তেরফাল এক্কান টাগি, বই বই আল্লাহ আল্লাহ জিকির গরন উত্তম। ইবে হন, মানে হন মুজাহাবর নীতিমালা? শাফি সাব। আঁরা হানাফি মুজাহাবর মাঝে হদ্দে, না, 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 না। ই হন্ডে ফাইয়্যে? বিয়া গরো, ন কামাতে, আল্লাহ জিকির গরো। দুনুয়ান উত্তম, বেক্কুন সুবহান। ইবে ফাআরর আগাত যাইয়েরে, কুডুলি এক্কান বানি আল্লাহ, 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 আল্লাহ জিকির গরের। হন? আবু মুসা সালেহ জঙ্গি। হন না, আবু মুসা সালেহ জঙ্গি। পীরানে পীর আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহির বাপ। সংক্ষেপে হই দিলাম দিয়া। মানে ন মাততে লাগিম দিয়া। ভুক লাগিয়ে তো। যে ফরিমাণ হানা আইলে শৌক জৌকর সহিত এবাদত গরিত ফারে। এদ্দুর হানা হন ফরজ। এদ্দুর হানা হন, হন সুজাব গিরি হল। হানা হাই ন ফাইলে, তোর শরীর ঠিক ন থাকিলে, গর শক্তি ন থাকিলে, ইল্লাল্লাহ দে নফল নমাজর ডেক মারিত ফারিবি নে? ফারিবি নে? আবু মুসা সালেহ জঙ্গি ফাআরর আগাত এবাদত গইত্তে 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 ভুক লাইগ্যে। তো ভুক লাগলে কিছু হঅন ন ফরিবো, ফাআরত্তুন লাইম্মি। লামি হালর ফারে ফারে আঁডের, কিছু ফান না চার দে। দেহে দে উন মিক্কাত্তুন আনার উগ্গুয়া বাই আইয়ের, লাল টুকটুকে আনার উগ্গুয়া বাই আইয়ের। আবু মুসা সালেহ জঙ্গি আনার ইবা লইয়েরে সাগরর মইধ্যেত্তুন লইয়েরে হাই ফেলাইয়ে। জগৎ বাঁচা অইয়ে। ভুকর তাপে হাই ফেলাইয়ে। হনর ফরে চিন্তা গরেদ্দে, ও ভুক, হালদি বাই আইস্যে দে আনা ইবা তোর, ইবার কি আছে? মালিক আছে। ইবা হার আনা? ফরিয়ার হক হাইলি জাগা জমিন তো দূরর কথা, সব জীবনর সমস্ত এবাদত নষ্ট, জাহান্নামত যন ফরিবো। নাউজুবিল্লাহ। ও ভুক, আনার ইবার তো মালিক আছে, আনার ইবার তো, ইবা হার আনার আইলাম না, এজাজত তো ন লই। আঁর এবাদত নষ্ট, ইয়ান নষ্ট ন? ও ভুক, আনার ইবার মালিক ধইজ্জুম, যে হনো বিনিময়ে মাফ লইয়ুম, নইলে জান দি ফেলাইয়ুম। আনার আইয়ের দে হইক্কেত্তুন, উন মিক্কেত্তুন। তইলে আনারর মালিক বাগান, যে বাগানত্তুন অইছে বাগান হইক্কে থাইবো দে, নিচুন মিক্কে না উর মিক্কে? উর মিক্কে আঁডের। যাইয়েরে হদ্দুর ধরি বাগান এক্কান ফাইয়্যে, বাগানর মইধ্যে মানুষ উগ্গুয়া দেখের। যাইয়েরে ফুছার গইজ্জে, ওয়া, বাগানর মালিক তুঁই নে? হদ্দে কিল্লাই? হদ্দে বা, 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 বা। হদ্দে সাগরদি আনার উগ্গুয়া যাদ্দে বাই বাই, আঁই ভুকর তাপে থাইত ন ফারি হাই ফেলাই। আঁই যদি, ইবা তো ফরিয়ার হক, ইবা তো তোঁয়ারও আনার। আঁই যদি মাফ লইত ন ফারি, আঁর এবাদত শেষ, আঁত্তে জাহান্নামত যন ফরিবো। অবা, আঁর এবাদত গরি দি, আঁরে এক্কানা মাফ গরি দন ফরিবো। আঁই ইয়ানল্লাই আইস্যি দে। বাগানওয়ালা হদ্দে, আঁই তো মালিক ন। আঁই তো ইতার বাগানওয়ালার দিন ফালদা মাসিক, মানে কর্মচারী, ফাহারাদার। হতই, হদ্দে মালিক হন? হদ্দে মালিক অইয়্যে দে আব্দুল্লাহ শাহ সাব সাইমি, মাকা মাতের। বাগান ইয়ানর মালিক হন? আব্দুল্লাহ শাহ সাব সাইমি। আব্দুল্লাহ শাহ সাব আব্দুল কাদের জিলানির নানা। আবু মুসা সালেহ জঙ্গি আব্দুল কাদের জিলানির বাপ। জগৎ বাছা অলিয়া, অলি অলর সম্রাট, পৃথিবীর বুকুর মাঝে দুনিয়া সৃষ্টি অইতে লই কিয়ামত পর্যন্ত যেতা আল্লাহর নেককার বন্দার দুনিয়াত আইবো যাইবো বেগ্গুনর সর্দার হন? হন? আব্দুল কাদের। তারা আঁরা ফিন্দা মানি বলে, ঠান্ডা। আঁরা মুশরিক ন মানি দি। খোদা হারা যে সমস্ত শয়তান বদমাইশ অলে পীরর নাম দি বন্দা অলরে সিজদা গরার, আল্লাহ হারা গরের, মুশরিক বানার, ইন আঁরা মানতে রাজি নাই, ঠিক না বেঠিক? গেইয়্যে, ওই বাগানওয়ালাত্তুন যাইয়েরে আব্দুল্লাহ শাহ সাইমির হাঁছে গেইয়্যে, হবর টবর লই। আব্দুল্লাহ শাহ সাইমি দেখিয়েরে ফোয়া ইবারে, আবু মুসা সালেহ জঙ্গিরে, ইবা অইয়্যে দে জোয়ান ফোয়া, ওইবা অইয়্যে দে বুড়ো, বুড়ো বুজুর্গ, ইবা ফোয়া বুজুর্গ, মাকা মাতের, ওইবা বুড়ো, দেখি মাত্র দেখি, দেখি মাত্র চিনি ফেলাইয়্যে। میل مومن سوی مومن می‌شود. ওয়া হইদ্দিন, হালে ভাইরাল ন অইবো? অইবো না ন অইবো? میل مومن سوی مومن می‌شود، میل کافر سوی کافر می‌شود. খবিসরে খবিস, খবিসর সম্পর্ক খবিস, খবিসরে খবিস চিনে, চুররে চুরে, বালারে বালা। আল্লাহওয়ালা আল্লাহওয়ালারে চিনে। আব্দুল্লাহ শাহ সাব সাইমি ফোয়া ইবারে দেখন মাত্র চিনি ফেলাইয়্যে, ও ভুক, ইবা তো এই জগতর সেরা আল্লাহর ওলি। আবু সালেহ মুসা জঙ্গিরে চিনি ফেলাইয়্যে। হদ্দে ও ভুক, ইবা তো ফালিলে বাপ ডাকিবো শায়ের। ইবারে ফিজারাত ধরন ফরিবো। ইবারে কি ধরন ফরিবো? গেইয়্যে। আব্দুল্লাহ শাহ সাব সাইমিরে হদ্দে, আঁই অনর হাঁছে আইস্যি দে। হদ্দে বাগান ইয়ান নাকি অনর? হদ্দে আঁর। আঁরে হইয়্যে বাগানর মান চৌধার ইবায়। হদ্দে আঁই হালদি বাই যাদ্দে উগ্গুয়া আনার হাই ফেলাই। অনর বাগানত্তুন ছিঁড়িয়েরে আনার ফইজ্জে দে। ভুকর তাপে সইজ্য ন অইয়েরে আনার হাই ফেলাই। আঁই অনর হাঁছে আইস্যি দে। আঁরে এক্কানা মাফ গরি দন। নইলে আঁই ফরান রুহ দি ফেলাইয়ুম। হদ্দে আঁরে এক্কানা দয়া গরন, আঁরে দয়া গইল্লে আল্লায়ও অনরে দয়া গরিবো। আল্লায়ও অনরে কি গরিবো? এডা মার হোলত বইয়েরে হদ্দে নানার বাড়ি কিচ্ছু গরদ্দে না। হালি বাইন্নের মতো আঁর ওয়াজ গরদ্দে না। হঅ তুই হালি কা? তোর এবাদত নষ্ট অইলে তুই হইত ন ফারস। আনার ইবার অফরাধ মাফ গইত্তে অইলে আঁর দুইয়ান দাবি ফুরন গরন ফরিবো। হন, হন দাবি? ওয়াক্কে ঘটনা খেয়াল থাইবো না অনারাত্তে? এক্কান ঘটনা যদি আঁরা মুসলমানর মাইয়াফোয়া যদি এক্কান ঘটনা যদি ইয়া লাগে, ফর্দাত্তুন বাইর ন। হদ্দে হোয়ান দাবি? ও দুইয়ান দাবি, আঁই সংক্ষেপে কই দি। হদ্দে এক্কান দাবি হইয়ুম দে এহন, আর এক্কান দাবি হইয়ুম দে 12 বছর ফরে। আঁই উগ্গা আনারর অফরাধ, আঁর 12 বছর চরি গরন ফরিবো, গোলামি গরন ফরিবো। সুবহানাল্লাহ হন না। ইয়া শায়রিরে হন্ডে ভরেদ্দে? ফিঞ্জারাত ভরেদ্দে। ইবা তো মানুষ অবুক, ইবা তো আল্লাহর ওলি। তই হদ্দে আর এক্কান দাবি 12 বছর ফরে হইয়ুম দে। হ বছর ফরে? 12 বছর ফরে। আবু মুসা সালেহ জঙ্গি উগ্গা হাঁসাই গরি দি বাই গেইয়ে দে আনারর অফরাধ শোধ গরিবাল্লাই। আব্দুল্লাহ শাহ সাব সাইমির বাগানর মালিক। আব্দুল্লাহ শাহ সাব সাইমির 12 বছর গোলামি গইজ্জে, চরি গইজ্জে। বেক্কুনে হন সুবহানাল্লাহ। জগৎ বাছা অলি ন অলি? উগ্গা হালত বাই গেইয়ে দে আনারর, 12 বছর চরি গরিবো না? আল্লাহর ডর ন থাইলে। আল্লাহর ডর বড় ফারাদা। যে সমস্ত মুসলমানর মাইয়াফোয়ানর অনারিত্তে আল্লাহর ডর আছে, ফর্দাত্তুন বাইর ন ফারিবো, ঘরত্তুন বাইর ন ফারিবো। আল্লাহ হদ্দে ঘরত থাকো, ইতারা হদ্দে বাইরে যও। আফসোস। درد دل کس سے کہوں، کوئی تو غمخوار نہیں۔ اے خدا تیرے سوا کوئی مددگار نہیں۔ قلب میں سوز نہیں، روح میں احساس نہیں۔ দিন ধারণা নাই, চিন্তা ফিকির নাই, অনুভব নাই। کچھ بھی پیغام محمد کا تجھے پاس نہیں۔ আজিয়া নবীর তরিকা, সাহাবায়ে কেরামর তরিকা আমরা ছাড়ি দিয়ে বিধায় ইহুদি খ্রিস্টান আঁরারে ফুটবলর মতো লাইত্তের। নাউজুবিল্লাহ, ঠিক না বেঠিক? আঁরা তো দলে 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 দলে, হ দল অই? বউত দল, হ দল? এক দল ভান্ডারি, বুঝছো না? এক দল মালেকি, আর দল মুহসেনি, এন্ডেলে উগ্গা দাতি, উগ্গা আহলে হাদিস, আর উগ্গা আহলে হবিস। এনে গত্তে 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 হ দল? ইতারা হইতারে দে দল উগ্গারে মাইল্লে আর উগ্গা কি অইবো? খুশি অইবো। ইতারা আঁরার কওমি আল্লাহওয়ালার দল উগ্গারে মারক না। ওইতারা বেয়াগ্গুনে বউত কি অইবো? তারা মার, এই সুযোগে সদ্ব্যবহার। ঠিক না বেঠিক? মুসলমানিত্ব নাই তো। আজিয়া যদি আঁরা সারা বিশ্ব এই সমস্ত টুস্কো ফুস্কো দলাদলি ছাড়ি এক অইতাম, আঁরার নাম নিলে, যেন নাকি উমরর নাম নিলে গোটা দুনিয়া বিশ্ব কাঁইত্তো। ঠিক না বেঠিক? এন্ডেলে বেডা আছে দি। دنیائی عدالت میں تیرا نام رہے گا، صدیق تیرا نام سے اسلام رہے گا۔ دنیائی وقار میں تیرا نام رہے گا، فاروق تیرا نام سے اسلام رہے گا۔ মাইকিবার ডাক যাই ন ফারিদ্দি। আসল হতাত আইয়ুম। হদ্দে হালি হইন ন ফারে, চাপাতত নষ্ট অই যাইবো দে, হাইয়স কা? হদ্দে হুজুর, হাই দে তো বাজ্জি, এতল্লাই তো আইস্যি। হাই দে তো বাজ্জি, এতল্লাই তো। এক্কানা দয়া গরন না। ও দুইজন, 12 বছর কি গরন ফরিবো? গোলামি গরন ফরিবো। তো আরেক্কান, 12 বছর ফরে হইয়ুম দে। 12 বছর গোলামি গরি আইস্যি, তারফরে হদ্দে এহন 12 বছর এবাদত গইজ্জি, 12 বছর এবাদত গরনর ফরে আইজো বিষ ন মরে, উগ্গা আনারর প্রতিশোধ ন অয়। হদ্দে আরেক্কান কি? আরেক্কান কি? হদ্দে আরেক্কান অইয়ে দে আঁর মাইয়াফোয়া বিয়া গরন ফরিবো। আঁর মাইয়াফোয়া কি গরন ফরিবো? কি গরন ফরিবো? বিয়া। হদ্দে অনরা মাইয়াফোয়া বিয়া গরি ন দেহাইবেন না এক্কানা? হদ্দে ইয়া আনার হাই দে। ইন হন? হদ্দে 12 বছর এবাদত গরনর ফরদি আইজো বিষ ন মরে, আইজো প্রতিশোধ ন অয় দে, তোঁয়ার মাইয়াফোয়া বিয়া গরন ফরিবো না? হদ্দে অনর মাইয়াফোয়া হন্ডেইল্লে? হদ্দে আঁর মাইয়াফোয়াত্তে চাইরগান গুণ আছে, হন, হোয়ান গুণ? হোয়ান গুণ? আঁর মাইয়াফোয়া আঁধা, আঁর মাইয়াফোয়া কি? আঁর মাইয়াফোয়া বরা, আঁর মাইয়াফোয়া লুলো, আঁর মাইয়াফোয়া কুচিরি। মাইয়াফোয়ার দোষ হোয়ান অইয়ে? আঁধা, বরা, লুলো, কুচিরি, হোয়ান অইয়ে? হদ্দে ইয়া উগ্গা আনার হাই দি, 12 বছর গোলামি গইজ্জি, আবার ইয়া ইবা বিয়া গরন ফরিবো দে না? হদ্দে আইচ্ছা, তক গই বিয়া গরি ফেলাই। তঅন আঁর অফরাধ মাফ গরাই, যেন অইবো অক গই। যেন অইবো অক গই। হদ্দে মাইয়াফুয়া ন দেহাইবা না? হদ্দে মাইয়াফুয়া ন দেহাইবা না? হদ্দে মাইয়াফুয়া দেহাইতাম, আঁর উগ্গা প্রশ্নর জোয়াব দে। তুই আঁর ঘরত হ বছর চঅরি গইজ্জস? তুই আঁর ঘরত হ বছর চঅরি গইজ্জস? 12 বছর। হদ্দে আঁর মাইয়াফুয়া দেইক্কস না? হদ্দে ন দেকি। আঁর মাইয়াফুয়ার আওয়াজ ফুইন্নস না? হদ্দে ন ফুনি। হদ্দে আঁর মাইয়াফুয়া হসুর দেইক্কস না? হদ্দে ন দেকি। যার ঘরত 12 বছর এবাদত গইল্লি, মাইয়াফুয়ার আওয়াজ ফুনা ন যায়, মাইয়াফুয়া ন দেহে, মাইয়াফুয়ার হসুর ন দেহে, ইবার নাম ফর্দানশি ঘর, ইয়ানর নাম ইমানদারর ঘর। ঠিক না বেঠিক? 12 বছর এবাদত গরন ফরে। আকদ দে। তইলে হদ্দে, মানে ন দেহাইবেন দেরি। আইচ্ছা আব্বু, আকদ দি ফেল। আকদ কি গরি ফেল? আঁর হতা সংক্ষিপ্ত গরি দি, আকদ দি ফেল। আকদ দি ফেলাইয়্যি, তক গই। এত বড় ফোঁজা ইবারে বিয়া গরি, আঁরার অফরাধ মাফ গরাইত অইলে, তো আঁই হন, আঁর উদ্দেশ্য অইলদে জন্নত ফঅন। ঠিক না বেঠিক? ইবা গাট্টি লই, এত দুষ্কৃত মাইয়াফুয়া ইবা, ফোঁজা ইবারে মাথাত লই বিয়া গরি ফেলাইয়্যে। আকদ ফরি ফেলাইয়্যে। আকদর মসলা অইয়্যে দে, বাবা আলেম অইলে, বাবা আলেম অইলে, বাবে আকদ দঅন কি? সুন্নত। বাবা আকদ দঅন কি? সুন্নত। বাবা আলেম অইলে। নইলে বাবা আলেম নইলে, যিত আকদ ইন মাঝে বাপ থাকন সুন্নত, ইত বাপ থাকন।